이번 시간 궁합 진행하겠습니다. 네. 예. 여자입니다. 남자분 거입니다. 남자. 응? 18살 차이네요? 네. 두 분의 궁합. 왜요? 왜요? 18살 차이. 네. 네, 궁합 맞죠? 궁합입니다. 힌트를 드릴게요. 부부입니다. 여자가 48 맞죠, 이거? 네. 말한 거. 이 두 분이 궁합이라고 하는데, 이 두 분은 궁합으로는 서로 맞지 않아요. 이 두 분이 사주가 둘이 차를 바뀌면 몰라도. 바뀌면 어떻게 맞춰서 살 수는 있어도 두 분이 맞는 사주가 아니야. 이 여자분이 남자 같은 분이고, 이 남자분이 차라리 여자면은 몰라도 둘이 네. 너무 안 맞아. 차라리 그리고 여자분이 더 생활력이 강한 편이고, 네. 여자분이 더 생활력이 강하고 내가 너무, 그러니까 남자 같은 스타일이고, 그리고 너무 억세. 성격이 좀 그리고 강한 편이고, 약간 뭐라 그래야 되지? 내가 시시콜콜 하나하나 다 따지고 들어야 되는 스타일인 거야. 어떻게 보면 깐깐한 스타일이기도 하고 피곤한 스타일이기도 해. 네. 그리고 내가 나가서 뭐 가정에서도 내가 생활을 다 이끌어야 되고 책임져야 되고 내가 나가서 여자가 돈벌이도 해야 되면서 시시콜콜 안에서도 밖에서도 내가 하나하나 다 신경 쓰고 터치해야 되고 시시콜콜 다 지적하고 막 이래야 되는 스타일 있죠. 사람 되게 들들볶고 피곤해야 되는 스타일. 이 사람이 딱 그런 스타일이야. 그러다 보니까 이 사람 근데 정신적인 스트레스도 엄청 날 거야. 그리고 이 사람 미치지 않고선 못 살아, 이 사람도. 그게 무슨 말이에요? 진짜. 정신적으로 미치지 않고 본인 스스로를 괴롭히는 사람이야. 이 사람은 내 스스로를 막 피곤하게 들들들 볶아놓고 왜 남한테 이거야. 옆에 있는 사람한테 왜 이렇게 나를 힘들게 해 이거야. 자기가 자기를 들볶잖아. 그래놓고 옆에 있는 사람은 벙찌는 거야. 왜 그래? 약간 이렇게 만드는 사람인 거지. 이거는 자기한테 문제가 있는 거야. 이 사람을 보면. 그리고 너무 움켜쥐려고만 하면 깨져버려. 이 사람은 너무 움켜쥐려고 해. 이렇게 모든 거를. 그게 가족이 됐든 남편이 됐든 집안이 일이 됐든 내 일이 됐든 돈이 됐든 어떤 것 됐든 내 손에 들어온 이상 내 건 너무 악발이고 너무 이악 물고 산다는 거야. 항상 매사에. 그리고 정신적으로 내가 좀 이렇게 미쳐 있을 수 있다 그랬잖아. 너무 사람이 많이 잃어도 보고 고생도 되게 많이 한 사람이야. 산전수전도 다 겪어보고 밑바닥도 쳐보고 별의별 일들을 다 겪어보고 힘들게 산 사람이야. 그러다 보니까 내가 예를 들어 부모가 있어도 내가 부모 역할을 하면서 살아야 되는 사람이고 내가 누군가를 키워내야 되고 내가 다 이끌어야 되는 사람이고 이구지구 가야 되는 사람이야. 그러다 보니까 악바리 근성이 좀 있어. 그러다 보니까 움켜쥐고만 살아와서 그런지 풀어줄 줄도 모르고 놔줄 줄도 몰라 해. 그래서 항상 긴장하고 살고 막 이러다 보니까 내 나름대로 살아가는 방법이라고 할지 몰라. 이 사람 입장에서는 너무 긴장하고 살고 너무
내 나름대로 살아가는 방식이라고 할지 몰라도, 어떻게 보면 쇼맨십이라고 할 수도 있어. 이상한 짓거리를 너무 많이 해. 그리고 이렇게 왔다 갔다 정신이 왔다 갔다 해. 그러니까 내가 나를 미치게 만들고 내가 나를 들들볶고 내가 나를 힘들게 하는 거를 왜 나 좀 그만둬 왜 나를 힘들게 해. 옆에 있는 사람 이거 되게 같이 미치는 거야. 되게 힘들게 하는 거야. 현재 남편과의 관계가 어떻게 보이실까요? 어떻게 느껴지시는지. 현재. 이것도 왔다 갔다 해. 이것도 이 사람 있잖아 변덕도 심해. 그래서 화를 냈다가도 마음은 여려. 그러니까 내 모든 생활을 자기가 이구지구 가겠지. 그리고 내가 말했잖아. 부모가 있어도 내가 부모 역할하고 살아야 된다고. 그렇기 때문에 예를 들어 내 부모가 뭐 생활가장이라는 사람들이 다 그렇잖아. 내 부모가 짠해 보이기도 하면서도 원망스럽다가도 있다가도 그런 면들이 있잖아요. 그러다 보니까 이 사람도 그런 면이 있을 거야. 미운 면도 있고 싫은 면도 있고 그랬다가도 자기가 막 이렇게 승질이 그러니까 올라왔다가도 내가 왜 그랬지? 제정신으로 돌아오면 또 갑자기 미안한 거야. 그러니까 감정의 기복이 심한 거지. 네. 막 화가 치고 올라갔다가 순간 확 가라앉고 나면 미안한 거야. 그러니까 이 사람은 변덕이 심하고 왔다 갔다 할 수밖에 없어. 네. 그러니까 남들이 봤을 때는 이거지. 쟤 왜 저래 또 갑자기. 왜 왔다 갔다 해. 변덕이 죽을 거라. 이분한테 이혼수가 있습니까? 지금의 남편과 이혼수. 이혼을 할 거였으면 진작에 이혼을 몇 번씩 한 3년 전, 4년 전서부터 이 사람 3, 4년 전서부터 이혼수는 이미 들어왔어요. 그때도 고비를 한번 넘겼을 거야. 그때도 넘기고 올해도 투닥투닥은 해야 돼요. 작년서부터 올해까지 또 투닥투닥 또 싸우고 넘기고 내년에도 이혼수가 들어와요. 투닥투닥 이 사람 자체가 사실은 원래는 일부 종사를 못하는 사주라 이 사람이 뭐 결혼을 언제 했는지 몰라도 결혼을 이 사람은 늦게 해야 되는 사주고 결혼을 한다고 해도 내 남편 자리에 이 사람은 내 남편을 자식처럼 키워야 되는 사람이기 때문에 본인이 마음을 비우고 살 거 아닌 이상은 비우고 살 거 아니면 그냥 남편이 없어야 돼. 남편 놔줘야 되는 거지. 본인이 들들들들들 볶아가지고 남편이 버텨나질 못해. 남자 자리가 옆에서. 이 여자 옆에 자리에서 남편이 어떤 남자가 와도 사실 버텨나질 못해. 그건 남편이 못나서도 아니고 능력이 없어서도 아니고 내가 나를 들들들들 볶는 거에서 옆에 있는 사람은 지쳐. 그리고 이 사람이 정신적 좀 힘들고 지치고 막 이렇게 하다 보니까 내 스스로 자기 합리화를 조금 해버려. 그런 거에 있어서 옆에 있는 사람 같이 미치거든요. 그리고 게다가 이 사람도 남편 자리에 있는 이 30살의 이 남자분 이 남자분도 성질이 없는 사람은 아니야. 근데 이 사람은 화가 나면 이 사람처럼 들이받고 싸우는 게 아니라 이 사람은 화가 나면 이렇게 해야 되는데 이 사람은 화가 나면 말을 안 하는 스타일이야. 상대를 안 해버려. 그럼 이 사람은 미치거든. 더 미치거든. 이렇게 돼버리거든. 그러니까 서로 너무 상극인 거야. 이 사람은 지금 대화를 끝내야 돼. 말을 해야 돼. 근데 이 사람은 차단. 말하지 마. 나 지금 혼자 있고 싶어. 이런 스타일이고. 그러니까 둘이 완전 엄마와 아들인 거야. 이게 자식일 때는 어떻게 이렇게 가능해. 근데 남편과 아내로 만났을 때는 힘들어. 네. 둘이 너무 힘들 수밖에 없어요. 그리고 이 남편 자리, 이 남편분도 도가 굉장히 많이 따라요. 이 남편분도 사실은 어떻게 보면은 한 여자만 따르라는 사주는 아니야. 그리고 한 여자만 가지고 살 수는 없어요. 이 남자분도 원래는 결혼을 조금 늦게 하라는 팔자고. 그리고 이 남자분도 소가리하고 참고 살 수 있는 팔자는 아닌데 여태까지도 많이 참았다 그래. 많이 참고 자기가 많이 감춰두고 내려놓고 내가 희생하고 산 것도 맞아. 근데 이 사람 이러다가 만약에 팡 하고 터지고 참다가 팡 하고 터질 때마다 이제 부딪히고 뭐 너랑 사내 못 사네 이제 그런 얘기가 나오지. 그럴 때마다 이제 이별수가 나오고 이혼수가 나오고 뭐 이렇게 하는 건데 이 둘의 끈이 있을 거 아니야. 이 둘의 끈은 아마 이 두 분이 자식일 거예요. 자식. 딸이 하나 있습니다. 그리고 이 두 분이 봤을 때 자식이 생겨도 자식이 있다면 자식을 어렵게 가져야 돼. 그렇게 쉽게 가질 수 있는 사람들은 아니야.
자식을 어렵게 가져야 되고, 아이가 생겼다고 한들, 그 아이가 끈아풀이 돼서 이렇게 이어주는 거는 있지만, 문제는, 이 남편 자리에서도 결국에는, 제가 봤을 땐 남편이 주랭랑을 치지 않을까 싶어. 어머머머. 오, 그게 내년에 고비가 오지 않을까 싶어요. 주랭. 이거 웃으면 안 되는 건데. 네, 이게 숨이 막혀서 지금 거의 극에 다다를 정도로 이렇게 치고 올라오는 중이야. 사실은 이렇게 올라왔다가도 쑥 가라앉고 한 게 정말 자식의 끈아풀이라는 게 있었어. 근데 이게 어느 정도 사람인지라 내가 자식을 보고 사는 것도 사람이 한계가 있어. 왜냐? 나이가 어리잖아, 이 사람은. 그렇기 때문에 아무래도 내가 참다 한계가 이제 다다르면 그냥 정말 너랑 사내 못 사내 이렇게 실갱이 할 게 아니라 나중에 정말 주랭랑처럼 도망가는 거야. 이제 그때는 다 놓고 도망가는 거야. 이제 못 살아. 이건 얼마 전 누군지 말씀드릴게요. 네. 그래 18살 차이. 얼마 전에 이혼을 번복한 함소원 씨랑 진화 이혼을 하겠다고 했거든요. 네. 근데 하루가 지나지 않아서 다정한 모습을 공개하면서 네, 이혼 이야기를 꺼낸 것을 부정했습니다. 지금 점사와 아주 흡사하죠? 왔다 갔다. 이게 쇼맨십인 건지 이슈몰이를 하려고 하는 건지. 쇼맨십도 있고 본인의 그 순간에 욱하는 감정 있죠. 감정의 기복. 이렇게 막 자기 스스로 감정 컨트롤이 잘 안 돼. 그리고 이 여자분, 게다가 이 진아 이분, 문제는 올해랑 이 사람이 내년 수전에 함수원 씨 이분, 내년에 이별수가 들어온다고 그랬잖아요. 네. 올해 내년수에 이별수가 다 있어요. 근데 이 남자분도 마찬가지야. 이 진화라는 분. 근데 문제는 이 남자분이 올해 잘못했다가는 여자가 들어올 수 있는 수예요. 그렇기 때문에 좀 조심을 해야 되고, 그리고 이 남자분이 사실은 여자가 이 남자분을 원래는 자식처럼 키워야 되는, 이렇게 우쭈쭈해서 키워야 되는 그런 건데, 이 남자분이 이 여자 옆에 있으면 뭐가 될 것도 잘 안 돼. 좀 막혀. 네. 잘 안 돼. 왜냐? 이 여자가 자기가 커야 되거든. 자기가 앞서 나가야 되고, 자기가 나가서 막 움직여야 되고, 내가 생활을 해야 되고, 내가 자꾸 뭘 하려고 그래. 내가 자꾸 나가려고 그래. 그렇기 때문에 남자가 자꾸 들어앉을 수밖에 없어. 네. 내가 밖에서 나도 나가서 일을 하려고 뭘 이렇게 움직이려고 하다가도 내가 자꾸 들어앉게 돼. 오늘 이 선생님이 봐주신 점사가 역대급이지 않을까 싶어요. 되게 디테일했거든요. 이거는 제가 무편집으로 내보내겠습니다. 괜찮으시겠습니까? 네. 그리고 이 함소원 씨 올해 이분도 마찬가지로 건강 쪽으로 조심을 해야 돼요. 기관지 호흡기도 마찬가지고 갑상선 쪽으로도 조심을 하셔야 돼요. 어쨌든 두 분은 백년해로하기 힘들다. 네, 올해 내년 이별수의 고비를 잘 넘기셔야 되고, 이 남자분 또한 올해 잘못했다가는 여자가 들어오는 수가 있기 때문에 잘못했다가는 이것 또한, 그리고 이 여자분이 또 집착도 심해. 집착도 심하고 의부증이라고 하죠. 그런 것도 굉장히 심해. 질투나 이런 것도 심하고. 그러니까 주랭랑을 칠 수도 있다. 그러니까 질려서 도망가는 거지. 네. 마무리하겠습니다. 네. 네.